Hello friends, today we will learn about contractions in English. Contractions are nothing but the words which are shortened. Instead of using the long word, we will shorten the word and we will use. Contractions in English అంటే ఏమీ లేదండి, పెద్ద వర్డ్స్ ఉంటాయి కదా, దాన్ని ఏం చేస్తామంటే షార్ట్ ఫామ్ లో రాసుకుంటాం అనమాట. వాటిని కాంట్రాక్షన్స్ అని చెప్తాం. వెల్కమ్ టు మై యూట్యూబ్ ఛానల్, దిస్ ఇస్ లర్న్ ఎస్ విత్ గీత. ఇంతవరకు మా ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే ఇప్పుడు వెంటనే సబ్స్క్రైబ్ చేసుకోండి, పక్కనే ఉన్న బెల్ ఐకాన్ ని కూడా ప్రెస్ చేసుకోండి. మరి ఇప్పుడు టాపిక్ లోకి వెళ్ళిపోదాము. కాంట్రాక్షన్స్ ఇట్స్ అ షార్టెన్డ్ వర్షన్ ఆఫ్ అ వర్డ్ ఆర్ సిలబుల్ బై ఒమిషన్ ఆఫ్ ఇంటర్నల్ లెటర్స్. అంటే లోపల ఉండే ఒక వర్డ్ కి ఎన్నో లెటర్స్ ఉంటాయి కదా, ఆ లోపల ఉండే లెటర్స్ ని తీసేసి 1 or 2 లెటర్స్ మటుకు యూస్ చేసుకుంటూ రాస్తాం. వాటిని ఏమంటాము? కాంట్రాక్షన్స్ అని చెప్తాం. బట్ నవ్ డేస్ వి ఆర్ యూజింగ్ మోర్ కాంట్రాక్షన్స్ అన్నమాట. లాంగ్ వర్డ్ చెప్పడానికి ఏం చేస్తాము? షార్టన్ చేసి చెప్తున్నాం అన్నమాట. వి విల్ గో త్రూ దట్. కాంట్రాక్షన్ విత్, ఎప్పుడే కానీ కాంట్రాక్షన్స్ విత్ దేంతో యూజ్ చేస్తున్నాము? ఐ, యు, వి, షీ, హీ, ఇట్ అండ్ దే. పర్సన్స్ మనకి ముందే నేర్చుకున్నామంటే మన అందరికీ తెలుసు పర్సన్స్ అనేది. ఆ పర్సన్స్ కి పెట్టే సెంటెన్సెస్ లో యూజ్ చేస్తూ ఉంటాం అన్నమాట. హియర్ వి విల్ గో విత్ ఫ్యూ ఎగ్జాంపుల్స్. I am అని చెప్తూ ఉంటాం. ఐ రాసి am అని రాస్తాం. ఇన్స్టెడ్ ఆఫ్ దాట్ హౌ వి విల్ గో? విల్ గో విత్ ఐ అపోస్ట్రఫీ m, am అని చెప్తాం అన్నమాట. దిస్ ఇస్ కాల్డ్ వాట్? కాంట్రాక్షన్ అన్నమాట. అండ్ సి హియర్ ప్రొనౌన్సియేషన్ ఇస్ మోస్ట్ ఇంపార్టెంట్. ఇక్కడ మనకి కాంట్రాక్షన్స్ లో ఏం కావాలంటే ప్రొనౌన్సియేషన్ అనేది చాలా ఇంపార్టెంట్ అన్నమాట. హౌ ఇట్ గోస్ అనేది ఆ సౌండ్ బట్టి మనకి వర్డ్ అనేది తెలుస్తుంది. దెన్ ఆర్ అని రాయడానికి ఆర్ఈ అని రాస్తాం అనమాట. ఇన్స్టెడ్ ఆఫ్ రైటింగ్ IRER రాయడానికి చూడండి, యు ఆర్, వి ఆర్, దే ఆర్, ARER అని రాయడానికి ఏం చెప్తాము? WEVYOUU రాసేసి అపోస్ట్రఫీ పెట్టి RE అని రాసుకుంటాం. దెన్ హ్యావ్, HAVE హ్యావ్ అని రాస్తాం. బట్ షార్టెన్ ఫామ్ లో ఎలా రాస్తామంటే అపోస్ట్రఫీ, అన్నిటికీ ఇది ఒకటి గుర్తు పెట్టుకోండి, అపోస్ట్రఫీ అనేది ఎక్కడ ఉంటుంది అనమాట. అపోస్ట్రఫీ VE అని రాస్తాం. దిస్ ఇస్ వాట్? ఫర్ హ్యావ్ కాంట్రాక్షన్. హ్యావ్ అని రాయడానికి దీని కాంట్రాక్షన్ అంటారు. ఐ హ్యావ్, యూ హ్యావ్, వి హ్యావ్, దే హ్యావ్. చూడండి, ఇవన్నిటికీ ఏం యూజ్ చేస్తాము? అపోస్ట్రఫీ VE అని యూజ్ చేస్తాం. అండ్ నెక్స్ట్ వన్ ఇక్కడ ఏం రాసాను చూడండి, విల్. విల్ కి ఎలా రాస్తామంటే ఒక అపోస్ట్రఫీ అంటే పైన పెట్టేదాన్ని కమ్మ పెట్టేసి 2 L's ఇస్తామన్నమాట. LL, దట్ ఈస్ కాల్డ్ విల్ అనే దానికి షార్ట్ ఫామ్ అది. హీ విల్, షీ విల్, ఇట్ విల్, దే విల్, వి విల్, యూ విల్, ఐ విల్. అన్నిటికీ విల్ యూజ్ చేస్తాం. అన్ని పర్సన్స్ కి విల్ అనేది వస్తుంది అనమాట. ఎలా రాస్తాము? ఇట్ విల్ అని రాసేటప్పుడు ఇట్ రాసి అపోస్ట్రఫీ పెట్టి 2 L's అనేది మెన్షన్ చేస్తాం. దిస్ ఇస్ వాట్ కాంట్రాక్షన్. ఎలా రాయాలి పర్సన్స్ యూజ్ చేసేది నేను ఫ్యూ ఎగ్జాంపుల్స్ చూపించాను. ఇక్కడ కింద కొన్ని కాంట్రాక్షన్స్ మీకోసం రాశాను. లెట్స్ గో త్రూ దిస్, హౌ టు స్పెల్ దిస్. ఆర్ నాట్ అని చెప్పడానికి వి ఆర్ నాట్, యు ఆర్ నాట్ అని చెప్పడానికి దే ఆర్ నాట్. ఆర్ అనేది ప్లూరల్ ఫామ్ కదండి, ఎవరెవరికి యూజ్ చేస్తాము? వి, యు, దేకి యూజ్ చేస్తాం. అరైట్, ఆర్ నాట్ కి ఎలా చెప్పాలి? అరైట్. కెనాట్, కాంట్. కుడ్ నాట్, కుడెంట్. Did not, did not. Does not, doesn't. Had not, hadn't. Have not, haven't. దీని ఏమంటాము? కాంట్రాక్షన్ అని చెప్తాం. Was not, he was not writing అని చెప్పడానికి WASNOT అని రాయడానికి ఎలా రాస్తాము? wasn't. ఎలా ప్రొనౌన్స్ చేస్తాము? wasn't. He wasn't writing. Were not, weren't. What is, WHAT, what is అని రాయడానికి ఎలా రాస్తాము? వాట్ అని రాసేసి అక్కడ అపోస్ట్రఫీ పెట్టి S. దాన్ని ఎలా ప్రొనౌన్స్ చేస్తాం? వాట్స్. వేర్ ఈస్, వేర్స్. హూ ఈస్, హూస్. హూ విల్, హుల్. విల్ నాట్, ఓంట్. ఇక్కడ బాగా గుర్తు పెట్టుకోవాలి మనకు. విల్ నాట్ కి ఓంట్ అని చెప్తాము. Would not, wouldn't. Would not, wouldn't. And few more we will go through. Must not, mustn't. Do not, don't. We had ki
వి హ్యాడ్ కి ఎలా రాస్తాము, వి రాసి అపాస్ట్రఫీ డి, వి హ్యాడ్ అని చెప్తాం దాన్ని. యువర్స్ యుడ్స్, హౌ హ్యావ్, హౌ హ్యాడ్ అని ఫుల్ గా రాయడానికి ఎలా చెప్తాము, హౌ రాసేసి అపాస్ట్రఫీ విఈ అని రాస్తాం. హౌ హ్యావ్, హౌ హ్యాడ్, హౌ రాసి అపాస్ట్రఫీ డి రాస్తాం. దీస్ ఆర్ సింపుల్ కాంట్రాక్షన్స్ అండి, చాలా కాంట్రాక్షన్స్ ఉంటాయి మనకు. నేను ఇక్కడ మీకు ఎగ్జాంపుల్ కోసం ఇక్కడ ఏం చేశాను, కొన్ని వాటిని మీకు ఇక్కడ మెన్షన్ చేశాను. ఇట్ విల్ బి వెరీ ఈజీ టు అండర్స్టాండ్. బై ప్రొనౌన్సింగ్ ఇస్ వెరీ ఇంపార్టెంట్ అన్నమాట మనకు. I think everyone understood this. If you do like this video, please give us a like, share this, and don't forget to subscribe my channel. This is Learn Eas with Geetha. Thank you for watching.